네, 안녕하세요. 자보네임입니다. 자, 오늘은요, 제가 또, 제 개인 단타용 USDT 계좌, 현재, 지난번에 30만 달러 좀 넘었었는데, 인출을 조금 해서 25만 달러 정도 들어있는 계좌로 오늘도 한번 트레이딩 하는 모습 보여드리려고 영상을 이렇게 찍게 됐고요. 일단 하락신호 진입하고 말씀 마저 드릴게요. 네, 좋습니다. 수익. 자, 이렇게 신호 따라가는 거는 당연하지만 이 파동 신호 전략은 신호만 가지고 사용하는 건 아닙니다. 신호 하나만 켜놓고 사용하시면 절대 안 돼요. 제가 사용하고 있는 이 보조 지표들 반드시 같이 보셔야 되니까 이 보조 지표 세팅은 꼭 댓글에 있는 링크 통해서 문의 주시고요. 그리고 시장이 전반적으로 좀 추세가 다들 길게 나오고 있는 편이라서 조금 천천히 봐야 될 것 같습니다. 조금 시장은 위험한 편이라고 볼 수가 있어요. 하락신호 진입, 손실. 자, 상승신호 들어갔습니다. 본절이네요. 아쉽습니다. 하락신호 한번 들어가 볼게요. 네, 수익입니다. 상승신호 진입, 손실. 한 번 더 진입. 네, 손실입니다. 네, 하락신호 들어갔고요. 네, 수익이죠. 좋습니다. 복구했어요. 자, 이렇게 한 번이나 두 번 정도 뭐 손실이 나온다고 해서 거기에 막 너무 크게 흔들리실 필요가 없습니다. 왜냐면은 이 초단기 매매의 특징은 굉장히 매매 기회가 많다는 거잖아요. 그래서 차분하게 기다리시면은 이렇게 충분히 복구를 할 기회가 하루에도 얼마든지 찾아오게 됩니다. 자, 여기는 하락 신호고요. 네, 하락 신호 수익입니다. 하락 신호가 나왔는데 한 번 더 캔들 떨어져야 들어갈 것 같습니다. 네, 진입해 볼게요. 좋습니다. 수익이죠. 자, 방금 하락 신호 같은 경우는 하락 신호가 떴는데 이 지그재그는 계속해서 올라가고 있었잖아요. 그러니까 반대로 나오고 있었는데 지금 제가 방금 진입을 했을 때는 지그재그가 같이 꺾여서 하락을 이제 막 시작했던 그 타이밍이었죠. 굉장히 좋은 타이밍이었습니다. 그래서 이렇게 보조 지표를 꼭 반드시 같이 보셔야 된다는 거예요. 자, 상승 진입. 네, 손실입니다. 자, 지금도 화살표는 나오고 있는데 하락 추세는 굉장히 강하게 이어지고 있죠. 이런 거는 패스를 해 주셔야 돼요. 상승 신호 나왔는데 들어가 보겠습니다. 네, 좋습니다. 상승 신호 수익입니다. 지그재그 이렇게 위로 꺾였죠. 자, 오늘은 지금 시간 7분 딱 됐습니다. 7분 동안 수익은 5,000달러 정도 나온 것 같습니다. 5,000달러, 한국 돈으로 약 700만 원 정도의 수익을 7분 만에 봤고요. 1분에 100만 원 정도 수익 봤네요. 자, 오늘 이렇게 보조지표의 사용 실전 팁과 함께 여러분들께 신호 따라서 파동신호 전략 매매하는 모습 보여드렸습니다. 자, 댓글에 있는 링크로 궁금하신 부분 문의 주시고요. 저는 다음 영상에서 또 더 좋은 트레이딩으로 찾아뵙겠습니다. 감사합니다.